Hello guys, welcome back to my YouTube channel. So guys, ই মানে YouTube channel এটা খুলিছে। Hello, মোৰ লাজ লাগিছে অকণমান ভিডিঅ' বনাবলৈ, সেইকাৰণে ইয়াক তো গাইজ, মানে ইয়াক অকণমান ছাপোৰ্ট কৰিব দেই গাইজ। তো গাইজ, মোৰ চেনেল এটা আছে, আপোনালোকক মই দেখুৱাইছোঁ চেনেলটো। ৰখক দেই অকণমান, আমি বিয়া খাব আহিছোঁ এতিয়া। তো গাইজ, মানে আমি মানে বিয়া খাবলৈ আহিছোঁ এইটো। এইটো আমি দুবাৰ খালোঁগৈ। এইটো মোৰ চেনেল। আমি দুবাৰ খালোঁ। আমি দুবাৰ খালোঁগৈ। চাম বুলি ক'ব লাগিব। হেল্ল' গাইজ, চাওক এইবোৰ এই বিয়া খোৱা মানুহবোৰ। এইবোৰ চবেই। ক'ব নাজানো, ৱাও। তো গাইজ, দেখিছে না, আমি মানে পূৰা মানে বিয়া খাই আছোঁ। তো গাইজ, মানে গাইজ, অকণমান ছাপোৰ্ট কৰিব দেই গাইজ। মোক অকণমান ছাপোৰ্ট কৰিব আৰু লাইক ছাবস্ক্ৰাইব কৰি দিব দেই গাইজ। তো গাইজ, মানে আজি ভিডিঅ'টো ইমানখিনিয়ে বুলি ক'ব। আজি ভিডিঅ'টো ইমানখিনিয়ে দেই guys, bye bye. আজি ভিডিঅ'টো ইমানখিনিয়ে, আপোনালোকে যদি চাই পিনে ভাল পালে এটা লাইক কৰি দিব। এটা লাইক কৰি দিবা, ছাবস্ক্ৰাইব কৰি দিবা, চেনেলটো ভিউজ দি দিব দেই গাইজ।